Hi children, I am B.V. Sudhamani, Social CRT, KGBV, Kajipeta, Kadapa District. Okay, students, you are in 6th class introducing new textbook. Now in 7th class also introducing new textbooks. In 7th class introducing a number of new topics. In 7th class, first lesson is the universe and the earth. Students, today our lesson is the universe and the earth. Students, observe this picture. What things do you observe in this picture? Yes, stars, planets, other celestial bodies. మా మీరు పిక్చర్ గమనిస్తున్నట్లయితే మీకు ఏమైనా కనిపిస్తున్నాయా? Yes, stars, planets, other celestial bodies are in this picture. You have observed many interesting items in the given picture. Various sizes and shapes of objects can be noticed. Some are luminous in a dark background. They resemble the galaxies, stars in the vast universe. మీరు ఈ పిక్చర్గా బాగా గమనించినట్లయితే మనకు వేరియస్ సైజెస్ వివిధ ఆకారాలతో కూడినటువంటి ప్రకాశవంతమైనటువంటి ఆబ్జెక్ట్స్ మనకు కనిపిస్తాయి. నెంబర్ ఆఫ్ స్టార్స్, గెలాక్సీస్ ఇవన్నీ మనకు కనిపిస్తాయి. వీటన్నిటితో కూడినదే అంటే స్టార్స్ తోటి, నెంబర్ ఆఫ్ గెలాక్సీస్ తోటి, ప్లానెట్స్ తోటి కూడినటువంటిదే యూనివర్స్ అని మనం చెప్తాం. యు హ్యావ్ లర్న్డ్ ద కాన్సెప్ట్స్ అబౌట్ ద ఎర్త్ అండ్ సోలార్ సిస్టమ్ ఇన్ 6th క్లాస్, లైక్ ద సన్, ప్లానెట్స్, satellites, asteroids, meteoroids, comets. These are solar system. This is called galaxy. Number of galaxies are in vast universe. Okay, in this lesson let us discuss more details about the origin of the universe, the solar system, the earth and environment in detail. మనము ఈ లెసన్లో యూనివర్స్ యొక్క ఆరిజిన్ అంటే ఎలా ఆవిర్భవించింది, తర్వాత సోలార్ సిస్టమ్ గురించి, అర్త్ గురించి, ఎన్విరాన్మెంట్ గురించి డీటెయిల్గా తెలుసుకుందాం. స్టూడెంట్స్, అబ్జర్వ్ ద టేబుల్ ద యూనివర్స్ అండ్ ది అర్త్. హియర్ 5 కీ కాన్సెప్ట్స్ ఆర్ హియర్. ఫస్ట్, యూనివర్స్ ద సోలార్ సిస్టమ్, ఎన్విరాన్మెంట్, factors of pollution, disasters. In this lesson, first key concepts is the universe. Under the universe, in this lesson, we know origin of the universe. Under the solar system, we know origin of the solar system. Under the environment, we know components of the environment. Components of the environment is divided in 3 types: natural, human, man-made. Natural environment is also divided in 2 types: non-living organs and living organs. Non-living organs are lithosphere, hydrosphere, atmosphere. Next, living organs are biosphere. These organs are lithosphere, hydrosphere, atmosphere, biospheres are learned in the previous class, 6th class, we all know these organs. Here, we have learnt about our Earth in the solar system in the 6th class. Once recall the planets in the solar system. Manamu already 6th class lo solar system gurinchi, Earth gurinchi koddiga telusukoni unnam anamata. Ikkada okasari recall chesukundam. సోలార్ సిస్టమ్ గురించి, ఎర్త్ గురించి వన్స్ అగైన్ రీకాల్ ద సోలార్ సిస్టమ్ అండ్ ఎర్త్. 8 ప్లానెట్స్ ఇన్ అవర్ సోలార్ సిస్టమ్. అకార్డింగ్ టు దేర్ డిస్టెన్స్ ఫ్రమ్ ద సన్, ద ఆర్డర్ ఆఫ్ ప్లానెట్స్ ఆర్ మెర్క్యూరీ, వీనస్, ఎర్త్, మార్స్, జూపిటర్, సాటర్న్, యురేనస్.
and Neptune. All the 8 planets of the solar system move around the sun in fixed path. These paths are elongated. They are called orbits. The 4 planets nearer to the sun are called inner planets. Those are Mercury, Venus, Earth, and Mars. The inner planets are comparatively smaller in size and are Jupiter and are composed of rocks. The last 4 planets are called as outer planets. Those are Jupiter, Saturn, Uranus, and Neptune. They are large and made up of gases and liquids. Mercury is the nearest planet to the sun. Venus is considered as Earth's twin because its size and shape are very, very much similar to that of the Earth. Jupiter is the biggest and Mercury is the smallest planet. Children, we know about the solar system in 6th class, 8 planets in our solar system. 8 planets unnayi, so 8 grahalu unnayi solar system lo ani cheptunnam. These are Mercury, Venus, Earth, Mars, Jupiter, Saturn, Uranus and Neptune. Indulo manaku suryuniki deggaraga unnatuvanti vaatini inner planets antam. These are 4 inner planets. Mercury, Venus, Earth and Mars. These are inner planets. Inner planets vachesi size lo chinnaga untu ante parimanamlo chinnaviga untu rocks rallato kudukoni untayi anamata. Next last 4 planets vachesi outer planets ani cheppukundam. Those are Jupiter, Saturn, Uranus and Neptune. ఈ 4 outer planets వచ్చేసి gases అంటే వాయువులతో కూడుకొని ఉంటాయి. ఇంకా మెర్క్యూరీ వచ్చేసి సన్కి దగ్గరగా ఉన్నటువంటి ప్లానెట్. ఇంకా వీనస్ వచ్చేసి అర్త్స్ ట్విన్ అంటే భూమికి కవలగా వీనస్ ప్లానెట్ని చెప్పుకుంటాం. ఎందుకు అంటే షేప్లో కానీ సైజులో కానీ అర్త్ని పోలి ఉంటుందన్నమాట. జూపిటర్ ఈజ్ ద బిగ్గెస్ట్ అండ్ మెర్క్యూరీ ఈజ్ ద స్మాలెస్ట్ ప్లానెట్. జూపిటర్ వచ్చేసి మనకు గ్రహాలలో పెద్ద గ్రహంగా, మెర్క్యూరీ వచ్చేసి చిన్న గ్రహంగా చెప్పుకుంటాం. ఇది మనం 6th క్లాస్లో కొద్దిగా తెలుసుకున్నటువంటి విషయం సోలార్ సిస్టమ్ గురించి. ఇన్ దిస్ లెసన్ ఫస్ట్ అవర్ కాన్సెప్ట్ ఈజ్ యూనివర్స్. ఫర్ ఎగ్జాంపుల్ తీసుకుంటే విలేజ్, విలేజ్ కంటే మనకు పెద్దది టౌన్, టౌన్ కంటే సిటీ పెద్దది అని చెప్తాం. సిటీ కంటే స్టేట్, స్టేట్ కంటే కంట్రీ, కంట్రీ కంటే పెద్దది వచ్చేసి కాంటినెంట్, కాంటినెంట్ కంటే పెద్దది అన్ని ఖండాలతో కూడుకొని సముద్రాలతో కూడుకొని ఉన్నటువంటి ఎర్త్. విచ్ ఈజ్ బిగ్గర్ దాన్ ఎర్త్ అని క్వశ్చన్ వేసుకుంటే యాస్, మెనీ ఆబ్జెక్ట్స్ బిగ్గర్ దాన్ ఎర్త్ లైక్ సన్, స్టార్స్, గెలాక్సీస్, దీస్ ఆర్ ఇన్ ద యూనివర్స్. అంటే యూనివర్స్ అనేది ఒక వాస్ట్ స్పేస్. ద universe, the universe is a vast space that contains many unimaginable elements. It includes the sun, planets, the Milky Way galaxy and all other galaxies. Nobody knows how big the universe is. The range of the universe is infinite. యూనివర్స్ అనేది ఒక విశాలమైనటువంటిది, ఇది అన్ఇమాజినబుల్, ఊహించనికే సాధ్యం కానటువంటిది. ఈ యూనివర్స్లో సన్, ప్లానెట్స్, మిల్కీ వే, గెలాక్సీ, నెంబర్ ఆఫ్ గెలాక్సీస్ ఆర్ ఇన్ యూనివర్స్. సో యూనివర్స్ ఈజ్ వాస్ట్ స్పేస్. ద రేంజ్ ఆఫ్ ది యూనివర్స్ ఈజ్ ఇన్ఫినిట్, అంటే అనంతమైనది అని చెప్తాం. The universe is expanding about 70 km per second. Ante second ku 70 km mera vistarinchi undani artham. Next, the word universe is originated from the Latin word universum, which means all matter and all space. Ante mottam padarthamu mariyu mottam antariksyamu ani cheptam. యూనివర్స్ అనే పదము లాటిన్ పదమైనటువంటి యూనివర్సం
అనే పదం నుంచి రావడం జరిగింది. విచ్ మీన్స్ ఆల్ మ్యాటర్ అండ్ ఆల్ స్పేస్ అని చెప్తాం. యూనివర్స్ అనేది ఒక వాస్ట్ స్పేస్. సరే, అయితే మనకు విశ్వం గురించి ఎలా తెలుస్తుంది? హౌ వీ నో అబౌట్ యూనివర్స్? ద సైన్స్ దట్ స్టడీస్ ద యూనివర్స్ ఈజ్ కాల్డ్ ఆస్ట్రానమీ. దిస్ ఈజ్ కాల్డ్ కాస్మాలజీ ఇన్ ద రష్యన్ లాంగ్వేజ్ అండ్ ఆస్ట్రానమీ ఇన్ ద ఇంగ్లీష్ లాంగ్వేజ్. అంటే మనకి విశ్వం గురించి ఎలా తెలుస్తుంది అని క్వశ్చన్ వేసుకున్నప్పుడు మనకు ఈ ఆస్ట్రానమీ అధ్యయనం వల్ల తెలుస్తుంది. ఈ ఆస్ట్రానమీ అధ్యయనాన్ని రష్యన్ లాంగ్వేజ్లో కాస్మాలజీ అని, ఇంగ్లీష్ లాంగ్వేజ్లో ఆస్ట్రానమీ అని చెప్తాం. హూ ఈజ్ ఆస్ట్రానమర్? అండ్ ఆస్ట్రానమర్ ఈజ్ ఎ సైంటిస్ట్ హూ స్టడీస్ ద స్టార్స్, ప్లానెట్స్ అండ్ అదర్ న్యాచురల్ ఆబ్జెక్ట్స్ ఇన్ స్పేస్. అంటే నక్షత్రాల గురించి, గ్రహాల గురించి అధ్యయనం చేసే శాస్త్రవేత్తలనే ఆస్ట్రానమర్ అని చెప్తాం. స్పేస్లో నక్షత్రాల గురించి, గ్రహాల గురించి, ఇతర ఆబ్జెక్ట్స్ గురించి అధ్యయనం చేసే వ్యక్తినే ఆస్ట్రానమర్ అని చెప్తాం. అట్లా ఆస్ట్రానమర్లో అట్లా సైంటిఫిక్ రీసెర్చ్ అనేది ఇన్ ఆస్ట్రానమీ బిగాన్ విత్ ద ఇటాలియన్ ఆస్ట్రానమర్ నేమ్డ్ గెలీలియో. గెలీలియోతో మనకి రీసెర్చ్ అనేది, సైంటిఫిక్ రీసెర్చ్ అనేది స్టార్ట్ కావడం జరిగింది. గెలీలియో an Italian genius perfected a telescope that made it possible for him to see a ship 50 miles away as clearly as though it were only 5 miles away. ఇటలీకి చెందినటువంటి గెలీలియో మొదటిసారిగా టెలిస్కోప్ అనే పరికరాన్ని కనుగొనడం జరిగింది. దీనివల్ల ఏంటంటే యూజ్, 50 మైళ్ళ దూరంలో ఉన్నటువంటి ఓడ కేవలం 5 మైళ్ళ దూరంలో ఉన్నట్టుగా మనకు కనిపిస్తుంది. అంటే చాలా దూరంగా ఉండే వస్తువు మనకు దగ్గరలో ఉంటే ఎలా కనపడుతుందో అంతగా కనపడేదన్నమాట. దిస్ ఇన్స్ట్రుమెంట్ ఆల్సో ఎయిడెడ్ ఇన్ ద స్టడీ ఆఫ్ ఆస్ట్రానమీ. దీని సహాయంతో ఆస్ట్రానమీని అధ్యయనం చేయడానికి, అంటే ఖగోళ విషయాలను అధ్యయనం చేయడానికి కూడా యూజ్ చేయడం జరిగింది. గెలీలియో వాజ్ ఏ వెరీ పాపులర్ అండ్ బ్రిలియంట్ లెక్చరర్ అండ్ రైటర్. డిస్కసింగ్ ద థీరీస్ ఆఫ్ కోపర్నికస్ హీ టోల్డ్ హిజ్ ఆడియన్సెస్ హౌ హీ హిమ్సెల్ఫ్ హ్యాడ్ సీన్ ద మూన్స్ ఆఫ్ జూపిటర్ అండ్ ద రెవల్యూషన్ ఆఫ్ ది ప్లానెట్ ఆన్ ఇట్స్ యాక్సిస్. అంతేకాకుండా జూపిటర్ తర్వాత మూన్ యొక్క రెవల్యూషన్స్కు, అనదర్ ప్లానెట్స్ రెవల్యూషన్స్ కూడా ఇతడు నిరూపించినటువంటి వ్యక్తి గెలీలియో టెలిస్కోప్ సహాయంతో. He made a device called a telescope when Galileo first looked at the sky through this instrument. He saw many wonders unknown to him. Many astronomers have been searching about the universe since the time of Galileo. Galileo tarvata aneka mandi astronomers universe ni search cheyadaniki start cheyadam jarigindannamata. There is no consensus among scientists on the origin of the universe. Inka Galileo gurinchi cheptunte, what are the observation of Galileo ani question vesukunte, atana observation lo inka em grahinchadu anukunte, black spots on the sun. Suryuni meeda nallati machchalu unnayi ani cheppadu. Black spots on the sun. Inka the surface of the moon is rugged relief. అంటే చంద్రుని యొక్క ఉపరితలము సమతలంగా లేదు, రగ్డ్ రిలీఫ్తో కూడుకొని ఉంది. అంటే ఇట్ హ్యాస్ మౌంటైన్స్, ప్లెయిన్స్ అండ్ డిప్రెషన్స్ ఆన్ ఇట్స్ సర్ఫేస్. చంద్రుని యొక్క ఉపరితలములో మౌంటైన్ పర్వతాలు, మైదాన ప్రాంతాలు, ఇంకా లోతైన ప్రాంతాలు ఉన్నాయని అతని యొక్క సైంటిఫిక్ అధ్యయనంలో వెల్లడైంది. ఇంకా ఇతని యొక్క పరిశోధనలో ఇంకా బిగ్గెస్ట్ ప్లానెట్స్ ఏవి అని సోలార్ సిస్టంలో కనుక్కోవడం జరిగింది. విచ్ ఈస్ ద బిగ్గెస్ట్ ప్లానెట్ ఇన్ ద సోలార్ సిస్టమ్? అంటే యస్, ఇట్ ఈస్ జూపిటర్ అని తెలియజేశాడు. అంటే 8 ప్లానెట్స్లో జూపిటర్ ఈజ్ ద బిగ్గెస్ట్ ప్లానెట్ ఇన్ ద సోలార్ సిస్టమ్.
తర్వాత వీనస్ అని, తర్వాత సాటర్న్ అని, ఇలా అనేక రకాలైనటువంటి పరిశోధనల ద్వారా, గెలీలియో పరిశోధనల ద్వారా యూనివర్స్ గురించి సంపూర్ణ అధ్యయనం అనేది జరిగింది. మెనీ ఆస్ట్రానమర్స్ హ్యావ్ బీన్ సర్చింగ్ అబౌట్ ద యూనివర్స్ సిన్స్ ద టైమ్ ఆఫ్ గెలీలియో. దిస్ ఈజ్ నో కాన్షియస్నెస్ అమాంగ్ సైంటిస్ట్ ఆన్ ది ఒరిజిన్ ఆఫ్ ది యూనివర్స్. నెక్స్ట్, ఒరిజిన్ ఆఫ్ ది యూనివర్స్. దెర్ ఆర్ మెనీ థియరీస్ అబౌట్ ద ఒరిజిన్ ఆఫ్ ది యూనివర్స్. వన్ అమాంగ్ దెమ్ ఈస్ ద బిగ్ బ్యాంగ్ థియరీ. అంటే ఆరిజిన్ ఆఫ్ ది యూనివర్స్. యూనివర్స్ పుట్టుకను గురించి, అధ్యయనం గురించి అనేక సిద్ధాంతాలు అందుబాటులోకి వచ్చాయి. వన్ ఆఫ్ ది థియరీ ఈజ్ బిగ్ బ్యాంగ్ థియరీ. బిగ్ బ్యాంగ్ థియరీ. ద బిగ్ బ్యాంగ్ థియరీ వాజ్ ఫస్ట్ ప్రపోజ్డ్ బై ఏ బెల్జియన్ ఆస్ట్రానమర్ నేమ్డ్ జార్జెస్ లెమైటర్. హీ స్ట్రాంగ్లీ బిలీవ్డ్ దట్ హీ ప్రజెంట్ ఏ యూనివర్స్ బిగాన్ అండ్ హ్యాస్ బీన్ ఎక్స్పాండింగ్ ఫ్రమ్ ఏ టైనీ ఆటమ్ అబౌట్ 13.7 బిలియన్ ఇయర్స్ ఎగో. 13.7 బిలియన్ ఇయర్స్ ఎగో ద యూనివర్స్ ఈజ్ ఏ ఎంటీ స్పేస్. అంటే 1370 కోట్ల సంవత్సరముల క్రితం చూస్తే యూనివర్స్ అనేది ఒక ఎంటీ స్పేస్, శూన్య ప్రాంతంగా ఉనింది. ద యూనివర్స్ హ్యావ్ సమ్ గ్యాసెస్ అండ్ డస్ట్ పార్టికల్స్. దీస్ గ్యాసెస్ హ్యావ్ ఇన్ఫినిట్ టెంపరేచర్ అండ్ డెన్సిటీ. దట్ టైనీ ఆటమ్ వాజ్ లైక్ ఏ స్మాల్ బాల్ విత్ ఇన్ఫినిట్ టెంపరేచర్ అండ్ ఇన్ఫినిట్ డెన్సిటీ. అంటే ఈ బిగ్ బ్యాంగ్ థియరీని ఫస్ట్ మనకు ప్రపోజ్ చేసినటువంటి ఆస్ట్రానమర్ జార్జెస్ లెమైటర్. ఈ థియరీని మనము స్ట్రాంగ్గా యూనివర్స్ అధ్యయనంలో నమ్మడం జరుగుతుంది. 1370 కోట్ల బిలియన్ ఇయర్స్ ఎగో చూస్తే యూనివర్స్ అనేది ఒక శూన్య ప్రాంతం. ఇక్కడ యూనివర్స్లో గ్యాసెస్, డస్ట్ పార్టికల్స్ అనేవి ఉన్నాయి. ఈ గ్యాసెస్ వచ్చేసి టెంపరేచర్ ఇన్ఫినిట్ అండ్ డెన్సిటీ ఆల్సో ఇన్ఫినిట్. చెప్పలేనంత అనంతమైనటువంటి ఉష్ణోగ్రత, సాంద్రత ఉండేది. డ్యూ టు ఇన్క్రీజింగ్ టెంపరేచర్ అండ్ డెన్సిటీ ఆఫ్ దట్ ఆటమ్, ఇట్ ఎక్స్ప్లోడెడ్ అండ్ షార్టెడ్ ఇన్ టు స్మాల్ పీసెస్ ఆల్ ఓవర్ ద యూనివర్స్. ఫర్ ఎగ్జాంపుల్ తీసుకుంటే, ఒక రబ్బర్ని తీసుకొని గట్టిగా లాగడం వదలడం అంటే సంకోచ వ్యాకోచాలు, ఎక్స్ప్లోడెడ్ అండ్ షార్టెడ్. ఈ విధంగా సంకోచ వ్యాకోచాల వల్ల ఏమవుతుందంటే, ఒకసారిగా అక్కడ ఉన్నటువంటి ఒక పెద్ద పదార్థం పీసెస్గా డివైడ్ కావడం జరిగింది యూనివర్స్లో. యాజ్ ఏ రిజల్ట్ స్టార్స్, గెలాక్సీస్, ప్లానెట్స్, శాటిలైట్స్ అండ్ సెలెస్టియల్ ఆబ్జెక్ట్స్ ఆర్ ఫార్మ్డ్ ఇన్ ద యూనివర్స్. ద ఎక్స్పాన్షన్ ఆఫ్ ది యూనివర్స్ ఈజ్ అక్కరింగ్ టిల్ టుడే. అంటే ఈ ఒక ఫర్ ఎగ్జాంపుల్గా ఒక రబ్బర్ని తీసుకుంటే దాన్ని లాగడం వదలడం అంటే సంకోచ వ్యాకోచాల వల్ల అక్కడ ఉన్నటువంటి టెంపరేచర్కి, సంకోచ వ్యాకోచాల వల్ల ఉన్నటువంటి పదార్థము ఒక్కసారిగా ఎక్స్ప్లోర్ అవ్వడం జరిగింది. దీంతో ఏర్పడినటువంటివే, ఫర్ ఎగ్జాంపుల్ తీసుకుంటే దీపావళి పండుగ రోజున మనం ఒక పటాకు పేలిస్తే అది ఉన్నటువంటి ఉష్ణానికి పేలిపోయి అక్కడక్కడ మనకు చిన్న కాగితం ముక్కలు పడతాయి. ఆ విధంగానే యూనివర్స్లో ఉన్నటువంటి పదార్థము చిన్న చిన్న ముక్కలుగా విడిపోవడం జరిగింది. అలా ఏర్పడినటువంటివే యాజ్ ఏ రిజల్ట్ స్టార్స్, గెలాక్సీస్, ప్లానెట్స్, శాటిలైట్స్ అండ్ సెలెస్టియల్ ఆబ్జెక్ట్స్ ఆర్ ఫార్మ్డ్ ఇన్ ద యూనివర్స్. ద ఎక్స్పాన్షన్ ఆఫ్ ది యూనివర్స్ ఈజ్ అకరింగ్ టిల్ టుడే. ఈరోజు మనం చూస్తున్నటువంటి మన సైంటిస్ట్ అధ్యయనాల వల్ల మనకు తెలిసినటువంటి విషయం ఏంటంటే, యూనివర్స్లో ఒక గెలాక్సీస్ కానీ, ప్లానెట్స్ కానీ, శాటిలైట్స్ ఇవన్నీ బిగ్ బ్యాంగ్ థియరీ ఆధారంగా యూనివర్స్ ఈ విధంగా ఉంది అని సైంటిస్ట్ నిరూపించడం జరిగింది. ఏ గ్రూప్ ఆఫ్ స్టార్స్ ఈజ్ నోన్ యాజ్ గెలాక్సీ. అంటే అనేక నక్షత్రాల సముదాయాన్ని గెలాక్సీ అని చెప్పుకుంటాము. అకార్డింగ్ టు ఆస్ట్రానమర్స్ అట్లీస్ట్ 125 బిలియన్ గెలాక్సీస్ ఆర్ దేర్ ఇన్ ద యూనివర్స్. ద డిస్టెన్స్ ఫ్రమ్ వన్ ఎడ్జ్ ఆఫ్ ది గెలాక్సీ టు ద అదర్ ఈజ్
120,000 light years. The Milky Way is the galaxy in which our solar system is located. According to astronomers, ఆస్ట్రానమర్స్ యొక్క అంచనాల ప్రకారం చూస్తే అట్లీస్ట్ 125 బిలియన్ గెలాక్సీస్ ఆర్ దేర్ ఇన్ ద యూనివర్స్. 125 బిలియన్ గెలాక్సీలు మనకు విశ్వంలో ఉన్నాయి. అయితే ఈ ఒక గెలాక్సీకి మరి ఒక గెలాక్సీకి మధ్య దూరం చూస్తే 120,000 లైట్ ఇయర్స్ యొక్క డిస్టెన్స్ ఉందన్నమాట. అంటే ద డిస్టెన్స్ ఫ్రమ్ వన్ ఎడ్జ్ ఆఫ్ ది గెలాక్సీ టు ద అదర్ ఈస్ 120,000 లైట్ ఇయర్స్. ద మిల్కీ వే మనం ఉన్నటువంటి సోలార్ సిస్టంలో గెలాక్సీ యొక్క పేరు మిల్కీ వే అని చెప్పడం జరుగుతుంది. గ్రీకు దేవత అయినటువంటి ఆధారంగా మిల్కీ వే అని పేరు పెట్టడం జరిగింది. అయితే ఇక్కడ మీకు ఒక డౌట్ వస్తుంది. హియర్ వన్ డౌట్, వాట్ ఈజ్ లైట్ ఇయర్? లైట్ ఇయర్ ఏంటి అంటే కాంతి సంవత్సరం అంటే ఏంటి అంటే ఏ లైట్ ఇయర్ ఈజ్ ఏ యూనిట్ ఆఫ్ డిస్టెన్స్. అంటే లైట్ ఇయర్ అనేది దూరాన్ని కొలిచేటటువంటి ఒక యూనిట్, ఒక ప్రమాణము. ఇట్ ఈస్ ద డిస్టెన్స్ దట్ లైట్ కెన్ ట్రావెల్ ఇన్ వన్ ఇయర్. లైట్ మూవ్స్ అట్ ఏ వెలాసిటీ ఆఫ్ అబౌ 3 లాక్ కిలోమీటర్ పర్ సెకండ్. కాంతి ఒక సంవత్సరంలో ప్రయాణించే వేగాన్ని కాంతి సంవత్సరము అని చెప్తాం. దిస్ ఇస్ ద బ్రీఫ్ ఇన్ఫర్మేషన్ ఆఫ్ ఒరిజిన్ ఆఫ్ ది యూనివర్స్. ఈ యూనివర్స్ గురించి బిగ్ బ్యాంగ్ థియరీ ఆధారంగా యూనివర్స్లో మనకు ఈ విధంగా ఉంటుంది. ఇక గెలాక్సీస్ కానీ, స్టార్స్ కానీ, ప్లానెట్స్ కానీ, సమ్ శాటిలైట్స్ కానీ, సెలిస్టియల్ బాడీస్ ఉంటాయి అని బిగ్ బ్యాంగ్ థియరీ ఆధారంగా నిరూపించడం జరిగింది. నెక్స్ట్ అనదర్ కీ కాన్సెప్ట్ ఈ సోలార్ సిస్టమ్. ఇంతవరకు మనము యూనివర్స్లో ఫస్ట్ కీ కాన్సెప్ట్ యూనివర్స్లో ఒరిజిన్ ఆఫ్ ది యూనివర్స్ తెలుసుకున్నాం. నెక్స్ట్ అవర్ కీ కాన్సెప్ట్ ఈజ్ సోలార్ సిస్టమ్. యు ఆర్ ఆల్రెడీ లర్న్ అబౌట్ సోలార్ సిస్టమ్ ఇన్ ద 6th క్లాస్. మీరు సోలార్ సిస్టమ్ గురించి 6వ తరగతిలో తెలుసుకొని ఉన్నారు. బట్ వాట్ ఈజ్ సోలార్ సిస్టమ్? అవర్ సోలార్ సిస్టమ్ ఈజ్ మేడప్ ఆఫ్ ది సన్ అండ్ ది 8 ప్లానెట్స్. Those planets are Mercury, Venus, Earth, Mars, Jupiter, Saturn, Uranus, and Neptune. These are 8 planets. The solar system also has satellites, comets, asteroids, and meteoroids. Scientists estimated that our solar system was formed about 4.6 billion years ago. Solar system lo మనం చెప్పుకున్నటువంటి 8 ప్లానెట్సే కాకుండా ఇంకా శాటిలైట్స్, కామెట్స్, ఆస్ట్రాయిడ్స్, మెట్రాయిడ్స్ కూడా ఉన్నాయి. అంటే ఉపగ్రహాలు, తర్వాత ఉల్కలు, తోకచుక్కలు ఇటువంటివే కాకుండా 8 ప్లానెట్సే కాకుండా ఉల్కలు, తోకచుక్కలు, ఆస్ట్రాయిడ్స్ ఇవన్నీ ఉండడం జరిగింది. ఒక సైంటిస్ట్ ఎస్టిమేట్ ఏంటంటే అవర్ సోలార్ సిస్టమ్ వాజ్ ఫార్మ్డ్ అబౌట్ 4.6 బిలియన్ ఇయర్స్ ఎగో. 4.6 బిలియన్ సంవత్సరముల క్రితమే ఈ సోలార్ సిస్టమ్ అనేది ఫామ్ అయ్యింది అని సైంటిస్ట్ అంచనా వేయడం జరిగింది. సరే, అయితే ఆరిజిన్ ఆఫ్ ది సోలార్ సిస్టమ్, సోలార్ సిస్టమ్ అనేది ఎలా ఏర్పడింది అనే దాని గురించి చూస్తే దేర్ ఆర్ మెనీ థియరీస్ అబౌట్ ద ఆరిజిన్ ఆఫ్ ది సోలార్ సిస్టమ్. సమ్ ఆఫ్ ది ఇంపార్టెంట్ థియరీస్ అమాంగ్ దెమ్ ఆర్ యూనివర్స్కి సంబంధించినటువంటి ఆరిజిన్ ఆఫ్ యూనివర్స్కి సంబంధించినటువంటి థియరీస్ మనం ఇంతవరకు తెలుసుకున్నాం. అయితే అందులో బిగ్ బ్యాంగ్ థియరీ గురించి చెప్పుకున్నాం, ఆరిజిన్ ఆఫ్ ది యూనివర్స్. ఇప్పుడు హియర్ ఆరిజిన్ ఆఫ్ ది సోలార్ సిస్టమ్ కింద నెంబర్ ఆఫ్ థియరీస్ ఆల్సో అవైలబుల్. అయితే కొన్ని ఇంపార్టెంట్ థియరీస్ గురించి ఇప్పుడు చూద్దాం. ఫస్ట్ వన్, జియోసెంట్రిక్ థియరీ. ఓకే, ఆరిజిన్ ఆఫ్ ది సోలార్ సిస్టమ్ కింద ఉన్నటువంటి నెంబర్ ఆఫ్ థియరీస్లో ఫస్ట్ వన్ జియోసెంట్రిక్ థియరీ. దిస్ థియరీ వాజ్ ప్రపోజ్డ్ బై యాన్ ఈజిప్షియన్ ఆస్ట్రానమర్ నేమ్డ్ టాలమీ. ఈ థియరీ గురించి, జియోసెంట్రిక్ థియరీ గురించి చెప్పినటువంటి వ్యక్తి ఈజిప్షియన్ దేశానికి చెందినటువంటి ఆస్ట్రానమర్ టాలమీ.
ఈ ఆస్ట్రానమర్ ప్రకారము భూమి గుండ్రంగా ఉందని, భూమి యొక్క చుట్టుకొలత ఘనపరిమాణంను గణిత పద్ధతిలో శాస్త్రీయంగా చెప్పిన వ్యక్తి టాలమీ. అకార్డింగ్ టు దిస్ థియరీ, ద ఎర్త్ ఈజ్ అట్ ఇట్స్ సెంటర్, ద సన్ అండ్ ద అదర్ సెలెస్టియల్ బాడీస్ రివాల్వ్డ్ అరౌండ్ ఇట్. దిస్ థియరీ బిలీవ్స్ దట్ ద ఎర్త్ ఈజ్ ద సెంటర్ ఆఫ్ ది యూనివర్స్. జియోసెంట్రిక్ థియరీ ప్రకారము ఏంటంటే, ఎర్త్ ఈజ్ అట్ ఇట్స్ సెంటర్ ఆఫ్ ది యూనివర్స్. విశ్వంలో ఎర్త్ భూమి వచ్చేసి సెంటర్ పాట్లో ఉందని, ఈ ఎర్త్ చుట్టూ సూర్యుడు తర్వాత అదర్ సెలెస్టియల్ బాడీస్ రివాల్వ్డ్ భూమి చుట్టూ తిరుగుతున్నాయి అని జియోసెంట్రిక్ థియరీ ద్వారా టాలమీ చెప్పడం జరిగింది. దీన్నే భూకేంద్రక సిద్ధాంతము అని కూడా చెప్తారు. జియోసెంట్రిక్ థియరీ వాజ్ ప్రపోజ్డ్ బై ఆన్ ఈజిప్షియన్ ఆస్ట్రానమర్ నేమ్డ్ టాలమీ. అయితే అకార్డింగ్ టు దిస్ థియరీ, ద ఎర్త్ ఈజ్ అట్ ఇట్స్ సెంటర్, భూమి యొక్క విశ్వంలో భూమి కేంద్రస్థానంలో ఉంది, భూమి చుట్టూనే సూర్యుడు ఇతర గ్రహాలు తర్వాత అదర్ సెలెస్టియల్ బాడీస్ అన్నీ తిరుగుతున్నాయని ఈ సిద్ధాంతం ద్వారా టాలమీ చెప్పడం జరిగింది. నెక్స్ట్ జియోసెంట్రిక్ థియరీ తర్వాత హెలియోసెంట్రిక్ థియరీ. దీని సూర్యకేంద్రక సిద్ధాంతం అని కూడా చెప్తాము. దిస్ థియరీ వాజ్ ప్రపోజ్డ్ బై ద పోలిష్ ఆస్ట్రానమర్ నేమ్డ్ నికోలస్ కోపర్నికస్. అకార్డింగ్ టు దిస్ థియరీ, ద సన్ ఈజ్ అట్ ఇట్స్ సెంటర్, ద ప్లానెట్స్ శాటిలైట్స్ అండ్ అదర్ సెలెస్టియల్ బాడీస్ రివాల్వ్ అరౌండ్ ఇట్. ఇది పోలిష్ ఆస్ట్రానమర్ అయినటువంటి అంటే పోలిష్ దేశానికి చెందినటువంటి నికోలస్ కోపర్నికస్ నిరూపించాడు హెలియోసెంట్రిక్ థియరీని. ఈ థియరీ ప్రకారం ఏంటి అంటే, సన్ ఈజ్ ద సెంటర్ పార్ట్ ఆఫ్ ది యూనివర్స్. యూనివర్స్లో సన్ కేంద్రస్థానంలో ఉంటాడు. ఆ సన్ చుట్టూ ప్లానెట్స్ శాటిలైట్స్ అనేవి ఇతర సెలెస్టియల్ బాడీస్ అని రివాల్వ్ అరౌండ్ ద సన్. అంటే ఈ సూర్యకేంద్రక సిద్ధాంతం ప్రకారము సూర్యుడు కేంద్రస్థానంలో ఉంటూ మిగతా గ్రహాలు తర్వాత ఇతర శాటిలైట్స్ సెలెస్టియల్ బాడీస్ అన్నీ సూర్యుని చుట్టూ తిరుగుతాయి అని సూర్యకేంద్రక సిద్ధాంతం ద్వారా నికోలస్ కోపర్నికస్ నిరూపించాడు. హియర్ మీరు జాగ్రత్తగా గుర్తుపెట్టుకోవాల్సిన విషయము, జియోసెంట్రిక్ థియరీ వాజ్ ప్రపోజ్డ్ బై టాలమీ. ఇది భూకేంద్రక సిద్ధాంతం, అంటే భూమిని బేస్ చేసుకొని భూమి వచ్చేసి యూనివర్స్లో సెంటర్ పార్ట్గా పెట్టుకొని మిగతా సన్ కానీ ఇతర ప్లానెట్స్ కానీ స్టార్స్ కానీ అన్నీ భూమి చుట్టూ తిరుగుతాయని చెప్పినటువంటి సిద్ధాంతము జియోసెంట్రిక్ థియరీ. దిస్ థియరీ వాజ్ ప్రపోజ్డ్ బై టాలమీ. నెక్స్ట్ హెలియోసెంట్రిక్ థియరీ, దిస్ వాజ్ ప్రపోజ్డ్ బై పోలిష్ ఆస్ట్రానమర్ నికోలస్ కోపర్నికస్. ఇతడు సూర్యుని బేస్గా చేసుకొని విశ్వంలో సూర్యుడు కేంద్రస్థానంలో ఉంటాడు, సూర్యుని చుట్టూ మిగతా అదర్ సెలెస్టియల్ బాడీస్ కానీ ప్లానెట్స్ కానీ సూర్యుని చుట్టూ తిరుగుతాయని నిరూపించినటువంటి సిద్ధాంతము. ప్రస్తుతమైతే హెలియోసెంట్రిక్ థియరీని నిరూపించడం జరిగింది, అందరికీ ఆమోదించడం జరిగింది. నెక్స్ట్ థియరీ నెబ్యులార్ హైపోథీసిస్. దీని ప్రకారం ఏంటంటే, గ్రహాలు సూర్యునితో సంబంధం ఉన్న ధూళి మరియు వాయువులతో కూడిన మేఘం నుండి ఏర్పడ్డాయని చెప్పడం జరిగింది. అకార్డింగ్ టు ద నెబ్యులార్ హైపోథీసిస్, ద ప్లానెట్స్ వర్ ఫార్మ్డ్ అవుట్ ఆఫ్ ఏ క్లౌడ్ ఆఫ్ డస్ట్ అండ్ గ్యాసెస్ అసోసియేటెడ్ విత్ ద సన్. దెర్ ఆర్ 8 ప్లానెట్స్ ఇన్ అవర్ సోలార్ సిస్టమ్, వన్ అమాంగ్ దెమ్ ఈస్ ద ఎర్త్. హియర్ under the origin of the solar system there are 3 theories are available. One is geocentric theory, heliocentric theory, next nebular hypothesis. geocentric theory lo manamu bhumi kendranga teeskoni cheptaru. next heliocentric theory lo copernicus suryuni viswamlo kendra sthanamlo undi cheppadam jarigindi. next nebular hypothesis lo vachesi ikkada grahalu ela yerpaddayi ane gurinchi గ్రహాల పరికల్పనలో నిహారిక గ్రహాల పరికల్పన చెప్పడం నెబులార్ హైపోథీసిస్లో చెప్పడం జరిగింది. అంటే సూర్యునితో సంబంధం ఉన్నటువంటి ధూళి మరియు వాయువులతో కూడిన మేఘం నుండి ఏర్పడ్డాయని 8 ప్లానెట్స్. ఈ 8 ప్లానెట్స్లో 1 అమాంగ్ దెమ్ ఈస్ ద ఎర్త్.
ఎర్త్. మనము చెప్పుకున్నటువంటి 8 ప్లానెట్స్లలో ఒక భూమి మీదనే ఇక్కడ జీవరాశి లైఫ్ అనేది ఉండడం జరిగింది. ఎందుకు అంటే ఇక్కడ జీవరాశి ఉండడానికి అవసరమైనటువంటి అన్ని సౌకర్యాలు అనేవి భూమి మీద ఉండడం జరిగింది. వై అంటే సూర్యునికి మరీ దగ్గరగా భూమి లేదు, మరీ దూరంగా లేదు. కావలసిన టెంపరేచర్, తర్వాత వర్షపాతము, ఇవన్నీ భూమి మీద ఉండడం వల్లనే ఒక లైఫ్ అనేది, జీవరాశి అనేది భూమి మీద సాధ్యమవుతోంది. ఎర్త్ ఈస్ ద ఓన్లీ ప్లానెట్ ఇన్ ద సోలార్ సిస్టమ్ దట్ ఈస్ క్యాపబుల్ ఆఫ్ సపోర్టింగ్ లైఫ్ యాజ్ వీ నో ఇట్. ఇట్ హ్యాస్ ద రైట్ టెంపరేచర్ బికాస్ ఇట్ ఈస్ నైదర్ టూ క్లోజ్ టు ద సన్ నార్ టూ ఫార్ ఫ్రమ్ ఇట్. సో ద లివింగ్ థింగ్స్ సర్వైవ్ ఆన్ ది ఎర్త్. వాట్ డూ యూ అబ్జర్వ్ ఇన్ యువర్ సరౌండింగ్స్? ఎస్, వీ క్యాన్ అబ్జర్వ్ పీపుల్, ట్రీస్, animals, mountains, roads, buildings, etc. living together. Let us learn more about the environment that contains all of these. Okay, students, manamu ippadaanka unnatvandi the universe and earth lesson lo universe, origin of the universe gurinchi, andulo universe yerpadaniki unnatvandi theory, big bang theory gurinchi, బిగ్ బ్యాంగ్ థియరీ గురించి చెప్పుకున్నాము. అంటే విశ్వం ఆవిర్భావం గురించి తెలియజేసేటటువంటి సిద్ధాంతం బిగ్ బ్యాంగ్ థియరీ. నెక్స్ట్ అనదర్ కీ కాన్సెప్ట్ అయినటువంటి సోలార్ సిస్టమ్. సోలార్ సిస్టమ్ ఏర్పడటంలో ఉన్నటువంటి మూడు థియరీస్ గురించి, జియోసెంట్రిక్ థియరీస్, హెలియోసెంట్రిక్ థియరీస్, నెబులార్ హైపోథీసిస్, ఈ సిద్ధాంతాల గురించి తెలుసుకున్నాం. అలాగని 8 ప్లానెట్స్లో వన్ ఆఫ్ ది ప్లానెట్ ఎర్త్ ఈజ్ లైఫ్ ఈజ్ పాసిబుల్ అండ్ ది ఎర్త్ గురించి తెలుసుకున్నాం. ఓకే చిల్డ్రన్, నౌ హోంవర్క్. ఐ విల్ గివ్ సమ్ హోంవర్క్ టు యూ. ఫస్ట్ క్వశ్చన్, వాట్ డూ యూ నో అబౌట్ ద యూనివర్స్? సెకండ్ వన్, విచ్ ఈస్ ద బిగ్గెస్ట్ ప్లానెట్ ఇన్ ద సోలార్ సిస్టమ్? నెక్స్ట్ థర్డ్ వన్, వాట్ ఈజ్ మీంట్ బై ద సోలార్ సిస్టమ్? ఫోర్త్ వన్, హూ ప్రపోజ్డ్ బిగ్ బ్యాంగ్ థియరీ? ఓకే చిల్డ్రన్, ఐ విల్ మీట్ అగైన్ నెక్స్ట్ క్లాస్.